จะบอกว่าเสียดายก็ยังยังไงอยู่ มื้อนี้รู้สึกว่าเสียดาย เสียดายทุกคน เสียดายที่ตัดยางไม่เสร็จ เสียดายมาก เสียดายอากาศ มื้อนี้อากาศแบบว่าคักเลย น้ำยางก็ออกดีดี แต่ว่าคำว่าดีของแต่ละคนมันบ่เท่ากันเด้ สำหรับที่สวนหลิงแล้วออกประมาณนี้ก็ถือว่าออกดีแล้วทุกคน แต่ว่าบางที่บางบ่อนเนาะ เพิ่นเต็มถ้วยใหญ่เลยแหม ส่วนที่สวนเฮาส่ำนี้ก็ถือว่าออกดีแล้วเด้ ออกพอดีเต็มโป๊ะเนาะ แต่ว่าเฮาเก็บไวหั้นนะทุกคน ไวแต่ปะมีดปุ๊บ เฮาก็เก็บปั๊บเลย มันยังบ่หยุดเลยแหม ถ้ามีเวลาก็ปล่อยให้มันหยุดอีกก็น่าสิเต็มถ้วยอยู่เด้ แต่ขณะนี้ก็ยังเกือบสิเต็มแล้วหั้นนะ แต่ว่าเฮาบ่มีเวลา ไม่ต้องสงสัยเด้อทุกคนว่าเวลาไปไสเบิด เวลามันก็เดินคือเก่ามันหั้นแหละ แต่ว่าเฮาต้องฟ้าว ต้องฟ้าวนำลมเด้ เพราะว่าสวยๆ มามันสิล่ม จากที่อยากได้หลายเนาะ พอมันล่มหน้ามันแห้งก็สิได้น้อย สงสัยใช่ไหมว่าทำไมมันถึงสิได้น้อย ก็คือหน้ามันแห้งมันกวาดบ่ไป กลายเป็นว่าก้ามคาถ้วยหั้นนะทุกคน ตอนนี้ก็คือยังพอเก็บได้อยู่ เริ่มมีลมอ่อนๆ แล้วแหละ เฮาก็หงายถ้วยไว้เอา มื้อแลงเราก็ไม่ได้ตัดหรอก เพราะว่าเป็นคืนหยุด ปล่อยเอาไว้คืนนึงเดี๋ยวมันก็แข็งตัว แล้วมื้อแลงก็บ่ต้องห่วงเด้ทุกคนเอ้ยว่ามันสิหนาว จั่งใดเฮาก็ได้นอนตุ้มผ้าห่มเบิดคืนแล้วล่ะ ส่วนไผที่ตัดยางคืนนี้ก็สู้ๆ เด้อค่ะ สินอนห่มผ้าเป็นกำลังใจให้